겨울이 아직 오지 않았는데 평양의 성벽 위로는 이미 겨울이 불고 있었다. 눈도 얼음도 아직 보이지 않았지만 누군가는 안다. 먼 곳에서 다가오는 전쟁은 바람으로 먼저 도착한다는 것을. 성벽 위에 선 남자가 하나 있었다. 갑옷의 끈은 아직 느슨했고 칼은 칼집에 잠들어 있었지만 그의 눈만큼은 이미 수많은 전장을 지나온 것처럼 차가웠다. 사람들은 그를 장군이라 불렀고 역사는 그를 을지문덕이라 적었다. 을지문덕은 조용히 읊조렸다. 대륙을 삼킨 제국이 이제 이 좁은 땅 하나를 향해 걸어온다. 숫자로만 듣던 군대가 곧 피와 뼈를 가진 얼굴로 이 성 앞에 서겠지. 그에게 전쟁은 숫자가 아니었다. 수십만이라는 말도 천리라는 말도 결국엔 칼 하나, 창 하나, 숨 하나로 환산되는 것을 그는 너무도 잘 알고 있었다. 을지문덕은 짧게 웃으며 말했다. 좋다. 파도가 크면 클수록 부서지는 소리도 커지는 법이지. 그는 고개를 들었다. 지평선 너머 아직 보이지 않는 적을 향해 마치 오래전에 약속이라도 한 것처럼 묵묵히 기다렸다. 궁궐안은 소란스러웠다. 누군가는 싸우자고 외쳤고 누군가는 물러나자고 말했다. 하지만 어떤 말도 전쟁을 멈추게 하지는 못했다. 전쟁은 이미 여기까지 와 있었기 때문이다. 회의가 끝난 뒤 을지문덕은 혼자 조용한 전각 한 곳을 찾아 들어왔다. 사람들의 말이 사라진 자리에는 촛불 타는 소리와 자신의 숨소리만 남았다. 싸워야 한다. 물러나야 한다. 말뿐인 전쟁은 항상 뜨겁다. 하지만 피를 보는 전쟁은 언제나 조용히 시작되는 법이지. 을지문덕은 스스로의 마음을 들여다보며 생각했다. 수는 크다. 제국이란 이름을 달고 대륙을 정리한 군대, 우리를 향해 걸어온다는 것만으로도 백성들은 두려워한다. 하지만 크다고 해서 이기는 건 아니다. 크면 클수록 무겁고 느려진다. 그 무게를 버티지 못하는 순간 거인은 스스로 무너진다. 을지문덕은 결심한 듯 나지막이 뱉었다. 이 전쟁의 목표는 이기는 것이 아니다. 살아남는 것이다. 그리고 다시는 이 땅을 가볍게 보지 못하게 만드는 것. 그는 스스로에게 묻지 않았다. 내가 이길 수 있을까가 아니라 내가 얼마나 오래 버틸 수 있을까를 생각했다. 영웅이 되는 것보다 나라가 남는 쪽이 더 중요했기 때문이다. 전쟁은 생각보다 갑작스럽게 그리고 허무하게 시작되었다. 호령 한 번, 북소리 몇 번이면 충분했다. 그 다음부터는 칼과 칼이 이야기할 뿐이었다. 창이 부딪히고 방패가 부서졌다. 피가 튀고 누군가의 비명소리가 공기를 갈랐다. 그런 소리에 익숙한 사람이라 해도 그 속에 있을 때만큼은 항상 낯설었다. 을지문덕은 후퇴하는 말머리를 돌리며 생각했다. 오늘 이기면 내일 더 많은 피를 흘린다. 오늘 물러나면 내일 더 깊은 함정을 판다. 적은 우리가 약하다고 믿을 것이다. 우리가 도망친다고 생각할 것이다. 좋다. 믿게 두자. 전쟁에서 가장 달콤한 독은 우리가 이기고 있다는 착각이니까. 그는 스스로를 다독이듯 말했다. 나는 도망치는 것이 아니다. 적을 더 멀리 데려가는 중이다. 첫 후퇴는 언제나 가장 쓰라리다. 그러나 그 쓰라림을 삼키지 못하면 다음 후퇴는 패주라는 이름을 달고 돌아올 뿐이다. 밤이 내려앉은 진영에는 말로 하지 못한 불안이 퍼져 있었다. 누군가는 고향을 떠올렸고 누군가는 내일을 떠올리는 것을 포기했다. 을지문덕은 모닥불 앞에 홀로 앉아 갑옷을 풀고 있었다. 불빛이 그의 얼굴을 비추었고 그의 눈동자 속에는 불이 아닌 얼음이 있었다. 내 등에 꽂힌 시선이 칼날처럼 느껴진다. 왜 싸우지 않느냐? 왜 우리만 물러나느냐는 저 눈빛들. 하지만 그는 흔들리지 않았다. 좋다. 나를 미워해라. 나를 욕해라. 대신 살아남아라. 그게 더 낫다. 을지문덕은 담담하게 말했다.
전쟁에서 욕을 먹는 건 아직 모두 살아있다는 증거다. 영웅을 사랑하는 나라보다 욕을 먹는 장군을 가진 나라가 전쟁에는 더 강할지 모르는 일이었다. 계속된 후퇴 속에서도 적의 발걸음은 멈추지 않았다. 오히려 더 당당해졌고 더 거칠어졌다. 승리가 가까워졌다고 믿는 군대의 발걸음은 언제나 그렇다. 을지문덕은 적의 심장으로 들어가는 길을 택했다. 항복을 이야기하러 가는 사신이라는 이름을 달고 실제로는 적의 숨소리를 들으러 가는 첩자로 나선 셈이었다. 적진의 웅성거림 속에서 그는 예민하게 감각을 세웠다. 대군의 숨소리는 멀리서도 들린다. 배고픈 군대는 화를 내고 지친 군대는 침묵한다. 승리에 취한 군대는 쓸데없는 농담이 많지. 식량 수레의 수가 적다. 말에 갈비뼈가 드러났다. 병사들 눈 밑에 그늘이 짙어졌다. 이 군대는 전쟁보다 긴 행군에 더 많이 지쳐있다. 을지문덕은 확신했다. 좋다. 필요한 거인은 생각보다 쉽게 무너진다. 적의 장수와 마주 앉아 을지문덕은 패한 자의 얼굴로 말했다. 목소리는 낮았고 태도는 공손했다. 그러나 그의 눈은 한순간도 멈추지 않고 적의 실상을 훑었다. 군량수레, 열수레, 반은 비어있군. 말들은 벌써 숨을 거칠게 쉰다. 갑옷은 닳았고 병사들의 장화에는 진흙이 잔뜩 묻어있다. 그는 평온한 목소리로 거짓 항복을 건넸다. 대국의 군세는 이미 이 땅을 제압하였습니다. 우리 왕께서는 더 이상의 피를 원치 않으십니다. 돌아가실 명분이 필요하시다면 저희의 항복 의사만으로도 충분할 것입니다. 상대를 안심시킨 뒤 그는 속으로 덧붙였다. 대군이란 강처럼 보이지만 실은 작은 샘물 수천 개가 모인 것에 불과하다. 하나씩 말리면 언젠가는 바닥이 보이는 법이다. 시간이 조금 더 지나자 거대한 군대의 발걸음에서 힘이 빠지기 시작했다. 처음에는 자만이었고 그 다음에는 피로였으며 마침내는 두려움이 그 자리를 차지했다. 언덕 위에서 퇴각하는 적들의 행렬을 내려다보며 을지문덕은 생각했다. 이제 저들은 승리를 원하지 않는다. 살아 돌아갈 변명거리를 원한다. 그리고 그 변명을 내가 이미 만들어 주었다. 그가 조용히 읊조렸다. 그래, 돌아가라. 아직 돌아갈 수 있다고 믿을 때 그 길이 오늘 이 전쟁에서 가장 위험한 길이라는 걸 모르는 채로 그는 언덕 위에서 긴 행렬을 조용히 바라보았다. 그 시선은 연민도 증오도 아니었다. 그저 끝을 준비하는 자의 눈빛이었다. 강이 있었다. 얼음과 물, 눈과 바람이 동시에 머무는 경계. 사람들에게는 하나의 강이었지만 그에게는 전쟁의 마지막 장이 펼쳐질 무대였다. 여기까지 오느라 그들은 너무 많은 것을 버렸다. 군량, 말, 병사, 그리고 자존심. 안개 자욱한 강가에서 을지문덕은 단호하게 말했다. 인간은 살고 싶어서 등을 보인다. 하지만 군대는 등을 보이는 순간 죽는다. 수많은 발자국이 강으로 몰려왔다. 철갑과 피로, 공포와 희망이 한 줄로 늘어서서 얼음과 물 위를 건너기 시작했다. 그때 을지문덕의 칼날 같은 목소리가 허공을 갈랐다. 지금이다. 산이 울고 강이 떨렸다. 숨죽였던 화살들이 하늘을 가득 메웠고 칼날이 뒤에서 앞으로 파고들었다. 아비규환의 현장에서 을지문덕은 차갑게 생각했다. 이건 학살이 아니다. 이건 경고다. 두 번 다시 이 강을 가볍게 건너지 말라는 피로 쓰는 문장이다. 강물아, 잘 기억해라. 오늘 너를 건너려다 사라진 이들의 발자국을. 비명은 점점 줄어들었고 물살은 다시 자신만의 소리를 되찾았다. 전쟁이 끝났다는 사실은 함성이 사라졌을 때가 아니라
더 이상 비명이 들리지 않을 때 알게 된다. 살시의 강가는 이제 겨울강의 소리만을 내고 있었다. 을지문덕은 붉게 물든 강물을 내려다보며 말했다. 이 승리를 기억하는 자는 시간이 지나면 사라지겠지. 하지만 두려움은 오래 남는다. 두려움이 남아있는 한 이 강은 우리 편이다. 그는 멀어지는 강물을 보며 마지막 생각을 정리했다. 좋다. 내 이름이 사라져도 상관없다. 이 땅이 남아있다면 그걸로 충분하다. 이름 없는 시절을 지나 이름만 남은 장수. 사람들은 언젠가 그를 잊을지 모른다. 그러나 강과 바람은 아직도 을지문덕이라는 이름을 알고 있다. 그리고 먼 훗날 어딘가에서 누군가가 묻는다. 정말 그런 장군이 있었느냐고. 그때 강물은 대답 대신 조용히 물결 하나를 일으킬 뿐이다.